খাজা গরিবে নওয়াজ 633 মতান্তরে 34 হিজরি, অদে এই রজব মাসর 6 তারিখ সোমবার, অদে দুনিয়ার জমিনত্তুন কি গরি তশরিফ নি, বড় গরি হন সুবহানাল্লাহ। মাস ইবা একই, দিনও একই। দিন অইলদে সোমবার, মাস অইলদে রজব মাস। প্রায় 97 বছর দুনিয়ার জমিনর মাঝে ইসলাম প্রচার গরি গিয়ে, বড় গরি হন সুবহানাল্লাহ। খাজা গরিবে নওয়াজ আব্বাজান অইলদে হযরতে খাজা গিয়াসউদ্দিন আহমদ, মাতার নাম অইলদে উম্মে ওয়ারা, বড় গরি হন সুবহানাল্লাহ। তারা দুনোজন থাকা অবস্থার মাঝে বড় পীর সাব, তারা দুনোজন মা বাপ থাকা অবস্থার মাঝে খাজা গরিবে নওয়াজ, খাজা গরিবে নওয়াজর বয়স যেত্তে 15 বছর অইয়ে, এই অবস্থার মাঝে খাজা গরিবে নওয়াজর আম্মাজান, আব্বাজান দুনোজন এন্তেকাল অইয়ে, বড় গরি হন সুবহানাল্লাহ। দুনোজন কি অই গিয়ে? 15 বছর মাত্র বয়স অইয়ে দে, এন সমর মাঝে খাজা গরিবে নওয়াজর আব্বা এবং আম্মাজান দুনোজন এন্তেকাল অইয়ে, বড় গরি হন সুবহানাল্লাহ। খাজা গরিবে নওয়াজ 15 বছর যেত্তে বয়সর মাঝে, এন সমর মাঝে এক্কান বাগান কি গরগি, খেজুরর বাগান গরেদ্দে, আঙ্গুরর বাগান ইয়ানর মাঝে কি গরের? খাজা গরিবে নওয়াজ ইয়ানত কাজকর্ম গরের। এই অবস্থার মাঝে খাজা আজমির শরীফর মাঝে উগ্গা আল্লাহর অলি, মওজুদ অলি, যার নাম অইলদে ইব্রাহিম কান্দুজি, বড় গরি হন সুবহানাল্লাহ। ইবারে যেত্তে খাজা সাব দেইক্কে, ইবা দেখেদ্দে লোড় লোড় আঁড়ের, আঁরা ন হইন্নে ফাগল গইয়া। অলিয়ে কি চিনে দে, অলি চিনে। অলিয়ে কি চিনে? অলি চিনে। যেত্তে ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি কি গরের, লোড়র মাঝে ঘুরের, ইবারে ডাকিয়েরে খাজা গরিবে নওয়াজ কি গরগি, বাগানত্তুন আঙ্গুর ছিঁড়িয়েরে ওই ইব্রাহিম কান্দুজিরে কি গরগি, কিছু আঙ্গুর দিয়ে, বড় গরি হন সুবহানাল্লাহ। আঙ্গুর লই যাইয়েরে ইবারে দিয়ে। ইবা কি গরের? ওই ফাগলর গাট্টি ন থাকে, এই গাট্টিত্তুন কেন গরগি, এত্তুন কিছু নেলাইয়েরে খাজা গরিবে নওয়াজরে হদ্দে, তুই এক্কেনা আগর অনা বাসি, আঁই এক্কেনা তোঁয়ারে কিছু হাবাইতাম চাই। ও গাট্টি উত্তুন নেলাইয়েরে খাজা গরিবে নওয়াজরে কি গরি দিয়ে, এত্তুন কিছু আঙ্গুর চিবিয়েরে হাবাই দিয়ে, বড় গরি হন সুবহানাল্লাহ। আল্লাহর অলিরে অলি চিনে। গরিবে নওয়াজ যেত্তে ইব্রাহিম কান্দুজির ওই তবরুক গুরা যেত্তে হাবাই দিয়ে, এন সমর মাঝে ইবাত্তে এক্কান চিন্তা গি দবুক, আঁই তো লেহাফরার অবস্থার মাঝে লেহাফরা বাদ দিয়েরে বাগানর হাজ যুদি গইল্লে লেহাফরা তো নষ্ট অই যাইবোই। উয়ার উয়ার বাগান এগিন বিক্রি গরিয়েরে খাজা গরিবে নওয়াজ লেহাফরাল্লাই বুহারার মাঝে গিয়ে, বড় গরি হন সুবহানাল্লাহ। 7.5 বছর বুহারার মাঝে যাইয়েরে এলম অর্জন গরগি, বড় গরি হন সুবহানাল্লাহ। 7.5 বছর ফরে আবার আরো বেশি লেহাফরা গরিবার লাই আল্লাহর অলি ভক্ত আছিল। ওই খাজা গরিবে নওয়াজ এই দেশর মাঝে উগ্গা বিখ্যাত বড় অলি আছিল, যার নাম অইলদে হযরত খাজা ওসমান হারুনির দরবারর মাঝে গিয়ে, বড় গরি হন সুবহানাল্লাহ। ওসমান হারুনির দরবারর মাঝে যাইয়েরে প্রায় 20.5 বছর ইয়েন মাঝে হারা অইয়ে। কি কেন গইরগি দে ওসমান হারিনীর দরবারত যাইয়েরে ইয়ান মাঝে এলমে ফেকা, এলমে তসউফ অর্জন গইরগি, বড় গরি হন সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ। খাজা ওসমান হারিনীর দরবারত যেত্তে 20 বছর ওই জাগাত আছিল। ওসমান হারিনী হদ্দে, ওই খাজা গরিবে নওয়াজ, আইয়ো, তুঁই আঁর উয়ারে এহনে চলো, যাই আঁরা দুনোজন যাইয়েরে আল্লাহর ঘরর মাঝে কি গরিগুম, হজ গরিগুম, বড় গরি হন সুবহানাল্লাহ। ওসমান হারিনী খাজা গরিবে নওয়াজরে লইয়েরে যাদ্দে হডে, আল্লাহর ঘরর মাঝে হজ গরিবাল্লাই, বড় গরি হন সুবহানাল্লাহ। আল্লাহর ঘরর মাঝে ফঁইছি, যেত্তে হজ সম্পূর্ণ অইয়ে, অনর ফরদি ওসমান হারিনী আল্লাহর ঘরত ধরিয়েরে হদ্দে, আঁরা বিদায়ী হজ গরিয়েরে, আঁরা যাইবাগল্লাই যেন সমর মাঝে বিদায়ী হজ তোয়াফ গরি শেষ গরিয়েরে যেত্তে যারগই, খুদার দরবারর মাঝে ওসমান হারিনী দুইয়ান হাত তুলি দি, দুইয়ান হাত তুলি দিয়েরে হদ্দে, আল্লাহ, আঁই খাজা গরিবে নওয়াজরে তোঁয়ারে গছাই দি যারগই, বড় গরি হন সুবহানাল্লাহ। ওসমান হারিনী হদ্দে খাজা গরিবে নওয়াজরে, খোদা, ইবা তোঁয়ার দরবারর মাঝে আইস্যি দে, তোঁয়ার ঘরত আইস্যি দিয়া, আঁরা হজ সম্পূর্ণ গইল্লাম, ইবা তোঁয়ারে গছাই দিলাম, বড় গরি হন সুবহানাল্লাহ। আল্লাহর ফক্কত্তুন গায়েবি আওয়াজ দে, ওসমান হারিনী, আঁই খাজা গরিবে নওয়াজরে কবুল গইল্লাম বুলি হঅ, বড় গরি হন সুবহানাল্লাহ। সুবহানিয়া। হডে যাইয়েরে কেন গরের? এত্তুন মক্কার জমিনত্তুন আবার মদিনা শরীফর মাঝে তশরিফ নের। ওই জাগাত যাইয়ে আমার রসুলর দরবারত গেইয়ে, আমার রসুলর দরবারত যনর সাথে সাথে ওসমান হারিনী হদ্দে খাজা গরিবে নওয়াজরে, ওই খাজা গরিবে নওয়াজ, তুঁই কি গরো? সালাম পেশ গরো। এন সমর মাঝে খাজা গরিবে নওয়াজ সাথে সাথে আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া হাবিবাল্লাহ। ওই রওজা পাকত্তুন খাজা গরিবে নওয়াজ যেত্তে সালাম পেশ গরগি, সাথে সাথে আমার পেয়ারা হাবিব রওজা পাকত্তুন আওয়াজ দেদ্দে, ওই সুলতানুল হিন্দ, ওয়া আলাইকুমুস সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বড় গরি হন সুবহানাল্লাহ। ওসমান হারিনীর যেন সমর মাঝে খাজা গরিবে নওয়াজরে লইয়েরে আঁর রসুলর দরবারত গেইয়ে, যেত্তে সালাম পেশ গইত্তো হইয়ে, খাজা গরিবে নওয়াজ সাথে সাথে আঁর রসুলর দরবারর মাঝে তিয়াইয়েরে সালাম পেশ গরগি, সালাম পেশ গরার সাথে সাথে ওই রওজা পাকত্তুন সালামর জোয়াব দিয়ে, বড় গরি হন সুবহানাল্লাহ। ইবার নাম খাজা গরিবে নওয়াজ, খাজা গরিবে নওয়াজ এবং ওসমান হারিনী দুনোজন মক্কা এবং মদিনা শরীফে দুনোজন হজ গরিয়েরে আর রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারত গরিয়েরে, সালাম পেশ গরিয়েরে আবার খাজা গরিবে নওয়াজরে হদ্দে, যগই, হডে, আজমির শরীফত যগই, তোঁয়ার এডে কি হাজ আছে? বড় গরি হন সুবহানাল্লাহ। এডে মাঝে খাজা গরিবে নওয়াজ আইয়েরে শিরিকত্তুন, বেদাতত্তুন, এগিন বেক্কিনর বিরুদ্ধে বলিষ্ঠ কণ্ঠ শুনাইয়েরে, এডে মাঝে দ্বীনর দাওয়াত দিয়েরে, প্রায় খাজা গরিবে নওয়াজ 1 কোটি ভক্ত আজমির শরীফর মাঝে কি গরগি? ঈমান গ্রহণ গরাইয়ে, মুসলমান অইয়ে, বড় গরি হন সুবহানাল্লাহ। 1 কোটি মুসলমান খাজা গরিবে নওয়াজর আতর মাঝে বায়াত গ্রহণ গরগি, বড় গরি হন সুবহানাল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। এ খাজা গরিবে নওয়াজর সংক্ষিপ্ত জীবনী আঁই গুনাগার আলোচনা গইল্লাম। অনেক লম্বা আলোচনা, ইন গরিয়েরে শেষ গরা যাইতো নয়, তবু দুই এক লফজ আঁই অনরার সামনে পেশ গইল্লাম। আল্লাহ আঁরা প্রত্যেকরে খাজা গরিবে নামাজর আশেকে রসুল বানাউক, বড় গরি হন, আমিন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। মিশরর বাদশা আছিল দে আগর যুগত, সৈয়দনা মুসা আলাইহিস সালামর আগে। হন আছিল দে, চিনন না অনরা? যিবা বাদশা ফেরাউন। অনরা বাদশা ফেরাউনর নাম উইন্নন না? হ্যাঁ? এই বাদশা ফেরাউনে ইবার প্রথম গরিবর অবস্থা আছিল। এত্তুন আল্লায় ইবারে কেনে কেনে যেত্তে বাদশা বানাই দিয়ে, বড় মানুষ অই গিয়ে, ইবা আল্লাহ বুলি যাইয়েরে, ইবা নিজে আল্লাহ দাবি গরের, বড় গরি হন নাউজুবিল্লাহ। ইবা কি গরের? নিজে খোদা দাবি গরের। এসে মানুষ খোদা অইবো না? হ্যাঁ? মানুষ কেনে খোদা অইবো? হদ্দে তুঁয়ারারে আঁই হাবাইর, আঁই ফরাইর, যিন্দি যেন গরা ফরে এন গরির, ন দেইক্কো উগ্গো খোদারে কেনে তুঁয়ারা খোদা ঢেকতে এগ্গো? আঁই তুঁয়ারারে মনে গরো খোদা বুলি হঅ, বড় গরি হন নাউজুবিল্লাহ। যারাত্তে ইমান আছে, যারা মুসলমান, যারা ইমানদার, ইতারা হনদিন মানুষরে খোদা হইবো না? খোদা, আঁরার খোদা উগ্গো আছে, লামকানর মাঝে, বড় গরি হন সুবহানাল্লাহ। যেত্তে মিশরর মাঝে সমস্ত মানুষ বেগ্গুনরে অত্যাচার নির্যাতন গরের, মিশরর মাঝে নির্যাতন গইত্তে গইত্তে বেগ্গুনরে খোদা ডাকার। এডর মাঝে বনি ইসরাইল নামে উগ্গা গোত্র আছিল। এই বনি ইসরাইল গোত্র, বনি ইসরাইলর ইবায় ফেরাউনরে কি ন গরের, খোদা ন মানের। ফেরাউনে হদ্দে আঁরা যারা খোদা ন মানিবো, ইতে এলাকায় এলাকায় প্রত্যেকরে ইতে সরকারি মানুষ দি, যিবায় আঁরে খোদা ন মানিবো, ইবারে কি গরি ফেলাইবে, কতল গরি ফেলাইবে, বড় গরি হন, নাউজুবিল্লাহ। এই রহম গরি মিশরর মাঝে নির্যাতন শুরু গরগি। তই যাত্তে ইমান আছে, ভিতরে ইমান আছে, ইতে হনদিন খোদা হইত ফারিবো না? এই নির্যাতন গইত্তে গইত্তে মা বোন ফইজ্জন্ত এই ফেরাউনত্তুন নিরাপদ ন অয়। ফর্দানশীন মা বোন ফইজ্জন্ত ইতার মন্ত্রী অলত্তুন, এমপি অলত্তুন, ইতার ক্ষমতাশীল মানুষত্তুন নিরাপদ ন অয়। এই নির্যাতনর মাঝে, মিশরর জমিনর মাঝে যারা নির্জনে বই বই আল্লার দরবারত দুই চোগর ফানি ফেলাই ফেলাইয়েরে, অ খোদা, এই জালিমত্তুন, এই ফেরাউনত্তুন আঁরারে তুই রক্ষা গর। ইয়ান হইয়েরে যেত্তে দুই চোগর ফানি ফেলাই ফেলাইয়েরে, আঁধারর মাঝে বই বইয়েরে আল্লার দরবারর মাঝে প্রার্থনা গরগি, আল্লায় ওই নির্যাতিত মা বোন অলর দোয়া আল্লার দরবারর মাঝে কবুল অই গি, বড় গরি হন সুবহানাল্লাহ। একদিন ফেরাউনে স্বপ্নর মাঝে দেখের দে রাজপ্রাসাদর মাঝে ঘুম গেইয়ে ওয়া। এই ঘুমর মাঝে ইবার বিবি আছিল দে হন হইত্রানি, আহা, হত বড় ইমানদার মাইয়াফোয়া, হার ভুতর ঢুকাই রাইক্কে, যার নাম বিবি আসিয়া, বড় গরি হন সুবহানাল্লাহ। ফোয়াছা ন আছিল। ফোয়াছা ন অয়। যেত্তে মিশরর রাজপ্রাসাদর মাঝে ফেরাউনে কি গরগি? এডর মাঝে ঘুম যার, যত রহম মিশরত সুন্দর সুন্দর মা বোন অল আছে, এগুন বেগ্গুনরে ওই জাগার মাঝে লই যাইয়েরে কি গরার, তোয়াফ গরার দের। হদ্দে আঁর রাজপ্রাসাদ তোয়াফ গরিবে। ইতাত্তুন এডে যিবা যিবা ভালা লাগের, ইবা ইতে হারাফর মাঝে লই যার গই, বড় গরি হন নাউজুবিল্লাহ। এহন ন যালি ন গইল্লে ইবারে মারি ফেলার, কতল গরি ফেলার। এহন জান রক্ষাত্তে যা ফরের। এর মাঝে একদিন গভীর রাতর মাঝে ফেরাউনে দেহের দে সিরিয়াত্তুন এক্কান অনর হইলে আইয়ের, আইয়েরে সর্বপ্রথম মিশরর রাজধানী এবং ওই বাদশার কি গরের, রাজপ্রাসাদ এগিন, এগিন বেগ্গিন কি গরি ফেলার, জ্বলাই ফেলার আগুন দিয়েরে। এগিন বেগ্গিন জ্বলানর ফরদি গেরাম গঞ্জ ফইজ্জন্ত তি বেগ্গিন জ্বলি ফুরি ছারহার গরি দের। বড় গরি হন সুবহানাল্লাহ। বাদশা চাই, আজকে বিকেল রাতিয়া ঘুমত্তুন ফাল মারি উডি গিয়ে, ঘুম মারে। হর কেন হতা? হবুক, আঁরা বেগ্গুনরে জ্বলাই ফেলাইয়্যি, মিশর গুরা জ্বলাইয়েরে ছারহার গরি ফেলাইয়্যি, সিরিয়াত্তুন আইস্যে দে অনি সিরিয়াত্তুন। অনির হইলে ইয়ান আইয়েরে আগে দে অইন ধরা দিয়ে দে হড়ে, বাদশার রাজপ্রাসাদত। তারপর মিশর রাজধানী জ্বলাই, গেরাম গঞ্জ ফইজ্জন্ত বেগ্গিন জ্বলি গিয়ে গই, বাড়ি ঘর আর কিছু নাই। ঘুমত্তুন ফাল মারি উডি ডরে, ইবার মন্ত্রী উগ্গা আছিল, ইবা ওই হাম মারে, যিবা মন্ত্রী পরিষদর সভাপতি, বড় সভাপতি যিবা, ইবা অদে ইবার সারিত, ইবা যেইল্লা হইল্লা গরিবো দিয়া। ইবা বুদ্ধি ফরামর্শ ইয়ানর নাম বেন দিবো তো চোরা বুদ্ধি বেন। তো এই ফরামর্শ যেতে দিয়ে, ইবার নাম অইলদে মন্ত্রী, ইবার নাম অইলদে হামান। ইবারে ডাইক্কে, হদে খাই, আঁই আজি এইল্লা জিনিস দেইক্কি, আঁর জীবনর মাঝে আঁই এইল্লা স্বপ্ন তো আর হনদিন ন দেকি। হদে হইলে দেইক্কো, হদে হইলে দেইক্কি, ফরে হইয়্যুম, মিশরর মাঝে যেদুক্কুন গণক আছে, সমস্ত গণক বেগ্গুন আঁর রাজপ্রাসাদত আইবাল্লা হবর দ। বড় গরি হন সুবহানাল্লাহ। আনাত দিয়া। আনিয়েরে হবর দিয়ে দে, মাঝে বাদশা সাব কিল্লাই ডাইক্কে, গণক বেগ্গুন আগে গি। আইয়েরে আইস্যি, উপস্থিত অইয়্যি, বাদশায় প্রাসাদত্তু রাজপ্রাসাদত্তু লাইম্যে ওয়া, লামিয়েরে হদে তোঁয়ারা বেগ্গুন আইস্যো না? হদে আঁরা আইস্যি। হদে বাদশা সাব কি হইবেন? হদে আঁই হদ্দিন খিয়াল গরিগন, আঁর স্বপ্ন যুদি তাবিল গরি নেরন দে সঠিক ভাবে, তইলে তোঁয়ারা একজনও গণকেত্তুন বারাই ন নেরো, বেগ্গুনরে মারি ফেলাইয়্যুম। জালিমে অর্ডার দিয়ে দে, ইতারাত্তে ডর অই গিয়ে হবুক। এহন হদে কি হন? হদে আঁই স্বপ্ন দেইক্কি দে এইল্লা, এই স্বপ্ন যুদি সঠিক ব্যাখ্যা যুদি তোঁয়ারা দি নেরো দে অয়, তইলে তোঁয়ারারে বেগ্গুনরে কতল গরি ফেলাইয়্যুম। এহন ইতারা হয়, ঠিক আছে বাদশা সাব, অনে এবার প্রাসাদত উডন গই, আঁরা কি গরির? স্বপ্ন তাবির গরির। একজনে এক্কান হতে হতে বেগ্গুনে সিদ্ধান্ত দি বনি ইসরাইলর গোত্রর মাঝে আল্লায় উগ্গা পয়গম্বর ফাটাইবো। বড় গরি হন সুবহানাল্লাহ। ইবা মিশর গুরা শাসন গরিবো। ইবা ফেরাউনর রাজত্ব দখল গরিবো। কি গরিবো? ফেরাউনর রাজত্ব দখল গরিবো ইবা। ফেরাউনত্তে কি অই যা ফরিবো? রাজপ্রাসাদ ছাড়ি যা ফরিবো। এহন ইয়ান যেত্তে হইয়্যে, ফেরাউনত্তে ডর ধরি গিয়ে, অবুক, ইবা হডে আইবো দে, হডে হ? হদে ইবা অইলদে বনি ইসরাইলর গোত্রর মাঝে। বড় গরি হন সুবহানাল্লাহ। হদে বনি ইসরাইলর গোত্র যুদি আইয়ে, হামাইছে হদে তুই কি হস? হদে যেদুক্কুন মা বইন গর্ভধারণ গরিবো, এগুন দুনিয়ার জমিনর মাঝে যেদুক্কুন মরদ ফাইবো, বেগ্গুনর মা বাবার সামনে কি গরি ফেলাইবো? কতল গরি ফেলাইবো। বড় গরি হন, নাউজুবিল্লাহ। শুরু গরি মা বইন হডে জাগায় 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 বনি ইসরাইলর গোত্র, ইবা উগ্গা গোত্র, এই গোত্রর প্রত্যেকটা ঘরর মাঝে উগ্গা উগ্গা বাঁধি দিয়ে কি গরে, হন ঘরর মাঝে মা বইন অল গর্ভধারণ গরি, ইবা যুদি মরদ ফায়, ইবারে কি গরি ফেলাইবো? মার সামনে, বাফর সামনে উঁয়ারে উঁয়ারে কতল গরি ফেলাইবো। বড় গরি হন, নাউজুবিল্লাহ। ইবা আরো যন্ত্রণা নয় আগত্তুন। এই যন্ত্রণায় ভুগতে ভুগতে কয়েকটা বছর গিয়ই, অনর ফরদি এই গোত্রর মাঝে ইতার হদুক্কুন হাজ হর্ম গরদে, এইল্লা মানুষ এগুন বনি ইসরাইলর গোত্র যুদি আঁত্তুন যুদি বিরিশ অই যাগই, আর উগ্গা কিবতি নামক উগ্গা গোত্র আছে, ইবাই দেশর যত রহম বড় বড় হাজ হর্ম আছে, এগিন বেগ্গিন গরে, এগিন গরে দে বনি ইসরাইলর মানুষ দিয়েরে। বড় গরি হন সুবহানাল্লাহ। এই হাজ ইন জানে দে বনি ইসরাইলর মাইনষে। এহন দেখের দে, হয়েক বছর যেত্তে অই গিয়ে গই, এহন মরত ফোয়া যেত্তে হমি যার গই, উতার হামর দাম বাড়ি যার গই। হামর দাম যেত্তে বাড়ি যার গই, ইতারা আইয়েরে আন্দোলন শুরু গরি দিয়ে কিবতি বংশ ইবা। হদে ওয়া, আঁরার মানুষজন ফান হাজার, বনি ইসরাইলর মানুষ হমি গিয়ে গই, এহন কেন গরিত ফারির? হদে ওয়া হামাইছে, এক্কান হাম গরো না। ইতারা তো আঁত্তুন গেইয়ে দে গেইয়ে গই, আঁর শত্রু অই গিয়ে গই, বনি ইসরাইলর কিবতিও যদি শত্রু অই যায়, তইলে আঁত্তু তো এনে ক্ষমতা ছাড়ি দঅন ছাড়া আর হনো উফায় নাই। তইলে 1 বছর মন্ত্রিসভাত বিল ফাস গরি দে, 1 বছর ফর ফর কি গরিবো? 1 বছর বিরতি দিবো। যেই বছর বিরতির বছর দিয়ে, এই বছর সাইয়েদনা মুসা আলাইহিস সালামর বড় ভাই হারুন আলাইহিস সালাম দুনিয়ার জমিনর মাঝে তশরিফ আইন্যে। বড় গরি হন সুবহানাল্লাহ। আল্লায় কি কৌশল গরিয়েরে আনিবো? আইচ্ছা, তুই খোদা দেবে, তুই খোদার কৌশলর মাঝে তুই থাইত ফারিবি নে? হ্যাঁ? এই হারুন আলাইহিস সালাম দুনিয়ার জমিনে তশরিফ আইন্যে, বড় অইয়ে। ইয়ার ফরর বছর মুসা আলাইহিস সালামর আরেগ্গুয়া বইন, যেই বছর নিষিদ্ধ আছিল, যেই বছর মরত ফোয়া অইলে কতল গরিবো, এই বছর অইয়ে দে মুসা আলাইহিস সালামর বড় বইন। বড় গরি হন সুবহানাল্লাহ। এই বছর কি উগ্গুয়া বইন অইয়ে, বইন অইয়ে দে আর কি গরি ন ফারে। ওই গণক অল বেগ্গুন লাগিয়ে, ইতারা লাগতে লাগতে হয়েক বছর লাইক্কে, হাবারও বেতনও দের। যা গরা ফরে তা গরে, ইতারা যাইতে ন দের ডরে। হদে আজিয়ে কেন হঅ না। এন সমন মাঝে, যেই বছরর মাঝে সাইয়েদনা মুসা আলাইহিস সালাম দুনিয়ার জমিনর মাঝে তশরিফ আনিবো, এই বছর আছিল দে কি? মারি ফেলন, কতল গরি ফেলন। যেহেতু সাইয়েদনা মুসা আলাইহিস সালামর আম্মাজানর গর্ভর মাঝে আছিল, ওই ফেরাউনর মহিলা অল যারা চেক গরিবাল্লাই দিয়িল, ইতারা আই দেখের দে মুসা আলাইহিস সালামর আম্মাজান গর্ভধারণ গরি দে, এইরকম হনো চিহ্ন ফা ন যার। বড় গরি হন সুবহানাল্লাহ। উগ্গুয়া মা বইন গর্ভিত অইলে এক্কানা হইন না, বড় অইলে 5 মাস, 6 মাস, আর 7 মাস, 8 মাস অইলে হইন না, ইবা আঁর চাচি, আঁর বইন, আঁর গিয়া ইবা ফোয়াছা গর্ভধারণ গরি। এই মাইয়াফোয়াউন আইয়েরে চেক গরি চার দে, সাইয়েদনা মুসা আলাইহিস সালামর মা গর্ভধারণ গরি দিলে হনো। যেহেতু সাইয়েদনা মুসা আলাইহিস সালামর আম্মাজান ঘরর মাঝে হাইবাল্লাই বুলি রুটি কি গরের? রুটি বানাইবাল্লাই গরম ফানি দিয়ে চুলার মাঝে। এন সমত মুসা আলাইহিস সালামর আম্মাজান এক্কেনা এক্কেনা বলে অনুভব গরের। মা বইনত্তুন ফোয়াছা অইবার সমন মাঝে, এন সমন মাঝে মুসা আলাইহিস সালামর আম্মাজানে হদে, আঁই কেন গরিগুম, এই বছর তো ওই ফেরাউনে আঁর ফোয়া যুদি মরত ফোয়া অয়, মনে মনে ডাকের দে, যুদি সে মরত ফোয়া অয়, ইবারে তো কি গরি ফেলাইবো, কতল গরি ফেলাইবো। বড় গরি হন সুবহানাল্লাহ। এহন আল্লাহর কৌশল, ফেরাউন হত্তুন, এডে ফেরাউনর বাপ চৌদ্দ গুষ্টিও মিশরর সমস্ত মানুষ বেগ্গুনে ধরিত নয়। আল্লাহর কৌশলর মাঝে। বড় গরি হন সুবহানাল্লাহ। যেহেতু সাইয়েদনা মুসা আলাইহিস সালাম দুনিয়ার জমিনর মাঝে আই গিয়ে, দেখের দে, আম্মাজানে দেখের দে, ইবা মরত ফোয়া। মুসা আলাইহিস সালাম যেত্তে ঘরর মাঝে তশরিফ আইন্যে, এন সমন মাঝে 12 তারিখ ন 14 তারিখ, চাঁদত্তুনও বেশি সুন্দর মুসা আলাইহিস সালাম। বড় গরি হন সুবহানাল্লাহ। হায়রে মা, ও বুক, এহন তো ইতারা ওই জালিম বাদশার মানুষ অল তাই মাইয়াফোয়া আইয়েরে এহন যুদি আঁর ফোয়া ইবা দেখে, তইলে তো এহন কি গরি ফেলাইবো, কতল গরি ফেলাইবো। ইতারা আইবার যেত্তে ঘরত আইবাল্লাই বাড়িত আইস্যে দে ইয়ান শোরগোল আবাজ অর। আবাজ অর, অবুক ও বাড়িত গলর ওয়া। পুলিশ আইয়ে না, ন হইন্নে হাইবার দিচ্ছু, অমুকরে ধরিবার লাইয়া। এইল্লা যেত্তে মুসা আলাইহিস সালামর আম্মাজানে ইয়ান উন্নি বলে, তাড়াতাড়ি গরি রুটি বানাদ্দে, চুলা যিবার মাঝে ধোঁ ধোঁ কি গরের, আগুন জ্বলের। ইবার মাঝে বলে যাইয়েরে, এক্কান হাওর বেড়াইয়েরে, এক্কান সুন্দর হাওর বেড়াইয়েরে, আর চোগে মুগে বলে ফন ন দেহাদ্দে, উইতারা আইয়ের দে ইয়ান হবর ফাইয়েরে, সাথে সাথে চুলার ভিতর, জ্বলন্ত চুলার ভিতর সাইয়েদিনা মুসা আলাইহিস সালামরে গলাই দিয়ে। বড় গরি হন সুবহানাল্লাহ। হডে ভুতর গলাই দিয়ে দে, চুলা তো অন জ্বলর দে এডে ভুতর। গলাই দিয়েরে, উদ্দি গরম ফানি ডেক ইবা দিয়েরে, উদ্দি ফানি দি, গরম ফানি বলহত, বলহত, বলহত গরের, বড় গরি হন সুবহানাল্লাহ। সামনে গেইয়ে বলে, ওই মাইয়াফোয়াগুনে সেই, যেগুনে চেক গরের, যেগুনে চেক গরের, এগুন আইয়েরে চাইয়েরে যারগই। মুসা আলাইহিস সালামর আম্মাজানত্তুন হনো গর্ভধারণ গরি দে এইল্লা হনো চিহ্ন ন ফাই, এবং ফোয়া চাইয়ে দে এইল্লা হনো আলামত ন ফাই গেইয়ে গই। মুসা আলাইহিস সালামর আম্মাজান বলে, উইতারা যেত্তে রওয়ানা দি গুজরি হাঁদিয়েরে উডি হদ্দে, আঁই কি গইল্লাম, কি গইল্লাম, আঁর ফোয়ারে যুদি ওই ফেরাউনর মানুষ যুদি কতল গইত্তো, আঁই আঁর ফোয়ারে কি গরিত ফাইত্তাম, দফন গরিত ফাইত্তাম, কবর গইয়ে দে ইয়ান হইত ফাইত্তাম, ইয়া তো আঁই চাই চিতি কেনে চুলার ভিতর দিয়েরে জ্বলাই ফেলাই। বড় গরি হন সুবহানাল্লাহ। অবুক, আঁই চুলার, জ্বলন্ত চুলার ভুতর গলাই দিলাম দে। আঁর ফোয়ারে তো আঁই নিজে নিজে কি গরি ফেলাই দি, কতল গরি ফেলাই দি। আইয়েরে যেত্তে চুলাত্তুন ডেকচি লামাই, গরম ফানির ডেকচি যেত্তে লামাই বলে, লামাইয়েরে যেত্তে চার চুলার ভিতর অনে কি গরের, বলহত বলহত গরের, গরম ফানি এগিন কি গরের, বলহত বলহত কি গরের, উঅর মিক্কা যু ফেনা দের গরম অইয়েরে। চুলার ভিতর দেখে দে, আঁর নবী সাইয়্যিদিনা মুসা আলাইহিস সালাতু ওয়াস সালাম ওই চুলার, জ্বলন্ত চুলার ভিতর উগ্গা আনা লইয়েরে ছোড বাইচ্চা ইবা কি গরের, খেলনা গরের। বড় গরি হন সুবহানাল্লাহ। মুসা আলাইহিস সালাম এই ছোড শিশু মাত্র অইয়ে দে, 1 ঘন্টা আধা ঘন্টা অইয়ে দিবে। ইবা চুলার ভিতর, অনর ভিতর দিয়েরে আল্লায় ফরীক্ষা গরিয়েরে দুনিয়ার জমিনরে দেহাই দে, আল্লার পয়গম্বর অল হইলে ইয়ে চিনাই দে বন্দা অলরে। বড় গরি হন সুবহানাল্লাহ। নবী অলর মুজেজা দেইক্কন না হডে ভিতর? যেত্তে ইয়ান শেষ গরগি, অনত্তুন লই লইয়্যি আম্মাজানে, অনত্তুন লইয়েরে এহন চিন্তা গরেদ্দে, হালিয়া তো আবার এই টাইমর মাঝে আবার আইবো। অবুক, আঁই এই ফোয়া হডে লই যাইয়ুম? আজিয়া না কি গরগি, অনত্তুন বাঁচাইয়্যি, ইতারাত্তুনও বাঁইচ্চি। আল্লাহ হদ্দে আঁই আঁর দোস্তরে, আঁর হাবিবরে, আঁই প্রত্যেকটা কদমে কদমে কি গরিগুম, আঁরে যারা স্মরণ গরিবো, আঁরে যারা মানিবো, আঁর হতা মতন যারা চলিবো, ইতারা আঁই কিয়ামত ফইজ্জন্ত এরহম ফরীক্ষা গইজ্জুম। ফরীক্ষার মাঝে আঁই খোদা, আঁই ইমানদাররে কি গইজ্জুম? বাঁচাই লইয়্যুম। বড় গরি হন, সুবহানাল্লাহ। যে সময় মুসা আলাইহিস সালামরে বাঁচাইবাল্লাই বুলি মায়ে আবার কি গরের? আল্লাহর ফক্ষত্তুন এলহাম আইস্যে। হদে মুসা আলাইহিস সালামর আম্মাজান, তুঁই চিন্তিত ন অইয়্যো, তুঁই ফেরেশান ন অইয়্যো। তোঁয়ার ফোয়া ইবা কিছুদিনল্লাই বুলি অইন্য জাগাত যাইবো, সাগরর মাঝে ভাসাই দিবো, উগ্গা সন্দুক বানাইবা, এই সন্দুকর ভিতর গলাইয়েরে তুঁই কি গরিবা, তালা মারি দিবা। এবং সাগরর মাঝে, নীল নদীর মাঝে ভাসাই দিবা। তুঁই ফেরেশানি ন অইবা, তুঁই অধৈর্য ন অইবা, তুঁই ধৈর্য ধারণ গরিবা, মারে হদ্দে। এরহম যেত্তে আল্লাহ পাক জাল্লা শানুহু মুসা আলাইহিস সালামর আম্মাজানরে হইয়্যে, মুসা আলাইহিস সালামর আম্মাজান হদ্দে, এহন সন্দুক বানাইবাল্লাই এহনর ভুতর আঁই মিস্তিরি হডে ফাইয়্যুম? মিস্তিরি হডে ফাইয়্যুম? ইয়ান এক্কান চিন্তা গরের, ঘরত্তুন তাড়াতাড়ি বাড়ি হারি আইবার আগে, ঘরত্তুন যেত্তে মুসা আলাইহিস সালাতু ওয়াস সালামর আম্মাজান বাড়ি, সাইয়েদনা জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম মানুষর সুরত নিয়া মুসা আলাইহিস সালামর আম্মাজানর সামনে আইগি। বড় গরি হন সুবহানাল্লাহ। দেইখ্যন না কেন? আল্লাহর পয়গম্বররে মুসা আলাইহিস সালাম আম্মাজান যেত্তে বাইরের ঘরত্তুন, উয়ার আমার সামনে মানুষর সুরত লইয়েরে জিব্রাইল আমিন কি অই গিয়ে, উপস্থিত অই গিয়ে, বড় গরি হন সুবহানাল্লাহ। জিব্রাইল আলাইহিস সালামরে যেত্তে দেইখ্যে, ইবা তো মানুষ। জিব্রাইল দিয়ান তো মুসা আলাইহিস সালামর মায়ে ন জানের। হদে আঁই উগ্গা মিস্তিরি তোয়াইদ্দি, হনো জাগার মাঝে হনো মিস্তিরি আছে না? হদে কিল্লাই হঅ না? হদে আঁত্তু উগ্গা সন্দুক বানা ফরের। হদে আঁই মিস্তিরি। হদে আঁই মিস্তিরি হাম গরি। হদে তুঁই বক্স বানাইজ্জো না? হদে আঁই বানাইত জানি। হদে তইলে তাড়াতাড়ি আইয়্যো। ঘরর মাঝে লই যাই, যেত্তে বক্স টক্স বানাইয়েরে বেগ্গিন ফিট গরি দিয়্যে। এই অবস্থার মাঝে ওই মরতফোয়া ইবা দেইখ্যে দে, মুসা আলাইহিস সালামরে দেইখ্যে দে, বক্স বানার দে, এই বাড়ির মাঝে উগ্গা মাইয়াফোয়া দেইখ্যে। আহা, শয়তান দেইখ্যন হডে জড়িত গিয়ে। দুনিয়াত কেউ ন দেখে দে উত্তরে উগ্গা মাইয়াফোয়া দেখিলে, এই মাইয়াফোয়া ইবা বারবার হদ্দে, আঁই ফেরাউন বাদশারে, মানুষরে, এমপিরে, মন্ত্রীরে আঁই হবর দিয়ুম, এডে মরতফোয়া উগ্গা এই ঘরর মাঝে আছে বুলি। ইবা বলে একবার নয়, দুইবার নয়, হইবাল্লাই বুলিয়েরে ফেরাউনর দরবারর মাঝে একে একে সাতবার গেইয়্যে, ইবা কিছু হই ন ফারে, ইবা বোবা গেইয়্যে গই, বড় গরি হন সুবহানাল্লাহ। হবার গেইয়্যে দে, গম মানুষ, মাইয়াফোয়া, আঁই ইবারে এক্কানা হই দন যাইদ্দে হই, ইয়ে যে আর কিছু হই ন ফারে। হদে যা কি আরে, হত্তুন বক মুখ আইয়েরে হন জানা, তো যা কিছু ইবারে বাইর গরি দে। এইল্লা একবার, একবার সাতবার হই দে গেইয়্যে, একবারও হই ন ফারে। বড় গরি হন সুবহানাল্লাহ। ইবা ঘরত আইলে গম। ইবারে মুসা আলাইহিস সালামর আম্মাজানে বউত টিঁয়া ফইসা দিবো হই অনুরোধ গরি গিয়ে, ন মানে তো হই যাইবাল্লাই, ফুরস্কার ভিতর মিরগান ফেশ ফাইবাল্লাই। ফরদি যেত্তে সাতবার গেইয়্যে, যেত্তে কি গরি ন ফারে, তই টের ফাই দে বুক, ইবা তো মানুষ ন। ইবা তো মানুষ ন। ইবা কেন গরের আঁই তো ন জানি। আঁই এন্নালি গম মানুষ। আঁই হইতাম যাইয়েরে, আঁই দুইত্তা গইত্তাম যাইয়েরে, বেদ্দ গইত্তে যাইয়েরে, আঁই হই ন ফারি, আঁই বোকা গিয়ে গই। বড় গরি হন সুবহানাল্লাহ। যেত্তে সাইয়েদনা মুসা আলাইহিস সালাতু ওয়াস সালামরে ওই সন্দুকর ভিতর ভরিয়েরে, তালা মারিয়েরে যেত্তে নীল নদীর মাঝে মুসা আলাইহিস সালামর আম্মাজানে কি গরি দিয়ে, বাই দিয়ে। ইবা বাই যাতগই যাতগই নীল নদী বেয়াগ্গো কি গরের দেহা যার, ঢেউ মারের, সাগরর মাঝে বাদ দিবে। এই ঢেউতে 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 ইবা হডে যারগই হইত নি, মায়ে হঅদ্দে, হায়রে মা, আসলে আঁরা তো ন বুঝির, মার ফরানে বন্না ধরের। আর যারার বইন আছে, ভাইয়লল্লে, বইন অলে দেইন্নে ফইলে, ভাইয়লে বইনলর কিন্তু দেইন্নে দে। কিন্তু বইনত্তুন ভাইয়ল্লে ফরান যাগই। হায়রে, আঁর উগ্গো ভাইয়রে আঁর মা কেনগরি সাগরত বাই দিয়ে। কিয়েনে মাছে হানা কিয়ে হার, হই ন ফারি, কেনগরি বাই দিয়ে, কেনগরি। বইনে চোগর ফানি ফেলাই ফেলাই সাগরর ফারে ফারে কি আঁডের, হুঁইক্কে যার ইবে। ঢেউ মারি মারি এরে হুঁইক্কে যার, চাই লইয়ে বইনে। এই ঢেউ মারতে মারতে ইবা সাইয়্যিদুনা মুসা আলাইহিস সালাম যাইয়েরে ওই ফেরাউনর রাজপ্রাসাদল্লে, নীল নদীল্লে কি আছে, শুরুম আছে। এই ফেরাউনর যেতুগ্গুন এডে হাজ হর্ম গরি আছে মাইয়াফোয়াল, বেগ্গুন নীল নদীর মাঝে কি গরে, গোসল গরে। বড় গরি হন সুবহানাল্লাহ। ফেরাউনত্তুন চাই লই, রাজপ্রাসাদত্তুন চাই লই। বিবি আসিয়া আছে এডে। এহন ঢেউ মারতে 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 ইবা যাইয়েরে ফইছে গই দে হডে? আল্লাহ দেইক্কো না হন কৌশল দিয়েরে মুসা আলাইহিস সালামরে ফোঁছাই দিল দে হডে? ওই ফেরাউনর রাজপ্রাসাদর মাঝে, যিন মাঝে ইতার হডে যাই ফোঁছাই দিছে ঘরর ভুতর। খোদার কি কেরামত। উইতে তো ডরার। হদ্দে বুক গনগলে হইয়ে দে, ইয়ার আগদি। হদ্দে আজিয়ে রাতিয়ে কি অইবো? মুসা আলাইহিস সালাম ন হয়, হদ্দে বনি ইসরাইল ঘরর মাঝে ফোয়া ইবা আজিয়ে রাতিয়ে জন্ম অইবো। এন হইয়ে দে বনি ইসরাইলর মরদ ফোয়ালরে এক জাগা লেক্কি, মাইয়াফোয়ালরে এক জাগা লেক্কি। এই সুযোগ বুঝিতে লম্ফট তো। এইল্লা লম্ফট মানুষ এইজো আছে, নেই দি নয়, ফেরাউনর অনুসারী আছে। এই লম্ফট্টে কেন গরগি, মুসা আলাইহিস সালামর আব্বাজান, যিবা এমরান ইবা দেহরক্ষী আছিল রাজপ্রাসাদর। এর মাঝে মুসা আলাইহিস সালামর আম্মাজান গেইয়ে দে, এডে তোয়াফ গত্তে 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 গত্তে, আতিক্কে মিক্কে কি অই গিয়ে গই, খোদাই সব কি কেরামত। ইবা ঘুরিয়েরে ফরের গই দে হডে, ও দেহরক্ষী আছিল দে মুসা আলাইহিস সালামর আব্বাজান এমরান, ইবার ঘরত যাই ফরগি গই, বড় গরি হন সুবহানাল্লাহ। হডে ফরগি? এই দিন মুসা আলাইহিস সালাম আম্মাজান আর আব্বাজান কি রাজপ্রাসাদত যাইয়েরে দেহা অইয়ে। এই দিনে মুসা আলাইহিস সালাম বাফর উরজাত, মার উরজাতর মাঝে কি আইস্যে? আই গিয়ে গই। এদিন দেখের দে ফুদি উগ্গো তারা উল্লি, বড় উগ্গো তারা, অবুক। এই তারা তার হনদিন ন দেখি, বেগ্গুন সার বড় মিশরর বেগ মাইনষে যাতে। এই তারা তার হনদিন দেহা ন যায়। আজিয়া কেল্লা উগ্গো তারা উঠলি। যেতে আবার গণকর হাঁছে গেইয়ে, ওই গণইক্কা কি হস? হদ্দে আজিয়া রাতিয়ে অই গিয়ে গই। হদ্দে ইবা আজিয়া রাতিয়ে জন্ম অইয়ে, ইবা ফোয়া ইবা কি অইয়ে? আজিয়া দুনিয়ার জমিনর মাঝে আইবো দে ইয়ান কি অই গিয়ে, ফা গিয়ে, ওই দেইক্কো না তারা গইল্লে দিবে সন, ইবা দেইক্কে দে হদ্দে, অবুক, যেতুগ্গুন মা বইন আজিয়াত্তুন দি গর্ভধারণ বেগ্গুনরে কি গরি ফেলো, কতল গরি ফেলো। ইগিন বেগ্গিন শেষে লাম্বা ঘটনা আঁই অনরে ফেলাইছি দে কিছু হই। এই দুরুন মাঝে গেল গই দে হডে, দুনিয়াত আইস্যি, আইয়েরে ওই দিন তো প্রমাণ অই গিয়ে গই। এহন ইতার ঘুম নাই। ইতে ইয়ে তো তোয়ার। কতল গরাত আছে। মরদ ফোয়া রাখের। আল্লাহ কৌশল গরিয়েরে সৈয়দনা মুসা আলাইহিস সালামরে ওই রাজপ্রাসাদত আল্লাহ দিলে ঢুকাই দিয়ে, সন্দুক ইবে, বড় গরি হন সুবহানাল্লাহ। ইবে ইতারা মাইয়াফোয়ালে ফাইয়ে, ইতার বান্দি যেগুন আছে, হাজর মগরে, আঁরার এডে গরনে হাজর মাইয়াফোয়া হঅ দের এগুনরে। এগুন ফাইয়ে দে, কিয়ায় খুলিবার লাগি ইয়া গরে, হদ্দে বুক ইবে এত সুন্দর তালা মারা, আঁরা কিয়ায় ন খুইল্লাম, হদ্দে আঁরা খুলিলে, হদ্দে আজকে বাদশার বউ, বাদশা যদি কিছু হয়, এইল্লা সুন্দর ইবে। এডে খুলতে গেইয়ে দে, ইতারা এত গরি চেষ্টা গরি তালা ইবে খুলি ন ফারের, বড় গরি হন সুবহানাল্লাহ। তরা বেক্কুইনরে ওয়া। ফেরাউনর বিবি যিবা বিবি আসিয়া, আহা, ইমানদারি মাইয়্যাফোয়া দেইক্কন না? ইবা আইয়েরে, উইতে উনি বুলি ন ফারে, মনে মনে বিসমিল্লাহ হই যেত্তে তলাত আত দিয়ে, তলা ইবা খুলি গিয়ে গই, বড় গরি হন সুবহানাল্লাহ। তলা কি অই গিয়ে গই? খুলি গিয়ে গই। খুলিয়ে দেখের দে, উগ্গা ফোয়া, এত সুন্দর লাগের দে বিবি আসিয়াত্তু। উঁয়ারে উঁয়ারে কি গরি গরি বেড়াই যার গই, অবুক। ইবা তো উগ্গা ফোয়া, চান সূর্যর মতো, ইবা আঁরার উপকারত আইবো। ফেরাউনে হদ্দে, কি উপকারত আইবো দে ইবা? হদ্দে ইবা হনো, উইবা নি হনো? ও মারে, ইতে হদ্দে না, ফোয়া ফেলতে নয়। বিবি আসিয়া হদ্দে না, ইবা আঁত্তু ফালা ফরিবো, আঁত্তু ফোয়া আছে না, আঁত্তু বেশি মহব্বত লাগের। বিবি আসিয়া যেত্তে ফোয়া ইবা ফালিবাল্লা কি গরগি, বাদশারে বুঝার, হদ্দে অনে ন বুঝিবান ভবিষ্যৎ, এই ফোয়া আঁরার উপকারত আইবো, ইবা আঁই ফাইল্লুম। ইয়ান যেত্তে হইয়্যে, ওই বাঁদির মাঝে, উগ্গা মাইয়াফোয়ার হোলর মাঝে মুসা আলাইহিস সালামরে দিয়ে। মুসা আলাইহিস সালামর উয়াইস্যা ওয়া হদিন গম লাগে, ন হাঁদে উগ্গা লেদা ফোয়া ইবা। ইবা হাঁদের, মাইয়াফোয়া ইবারে দিয়ে দে, ইবাত্তু বলে গা বক্ক কুষ্ঠরোগ অইয়্যে দে, কিছু দেহা ন যার। বেয়ারাই মাইয়াফোয়া উগ্গা। ইবার হোলত যেত্তে সাইয়েদনা মুসা আলাইহিস সালাম ওয়া ওয়া গরি যেত্তে হাঁদের, মুসা আলাইহিস সালামত্তুন লাইস্যা যিন ফরগি, এগিনর দুয়ারায় ওই মাইয়াফোয়া ইবা কি অই গিয়ে গই, ভালা অই গিয়ে গই, বড় গরি হন সুবহানাল্লাহ। এন সমত বিবি আসিয়া ঠার ফাইয়্যে, ও, ইবা তো তোয়ার দে এহন কি, উগ্গা দাইমা, দাইমা ন, দুদুমা। উগ্গা দুদুমা তোয়ার দে, দুধ হাবাইল্লা। এত মাইয়াফোয়া আইয়েরে দুধ হাবাই চা, সাইয়েদনা মুসা আলাইহিস সালাম কি ন গরে, হার মার বুকুর মাঝে মুখ দিবো? ইবা উগ্গা আল্লাহর পয়গম্বর না, না বা? হ্যাঁ? যেত্তে দুদুমা তোয়াতে তোয়াতে হনে কিয়া দুধ ন হার, এহন বিবি আসিয়া ফইজ্জন্ত অস্থির অই গিয়ে গই, অবুক। এই চান সূর্যর মতো উগ্গা ফোয়া আঁই ফাইল্লুম বুলি হইয়ে লই দি। এত কিয়া দুধ দি চাইয়্যে, কিয়া দুধ ন হার। ওই সমুদ্রর ফারর মাঝে আইট্টিল দে সাইয়েদনা মুসা আলাইহিস সালামর বড় বইন, ইবা আস্তে আস্তে যাই রাজপ্রাসাদর হাঁছে গিয়ে হদ্দে ওয়া, অমুক জাগার মাঝে উগ্গা কি আছে, দুদুমা আছে, ইবা খুব যত্তন গরিয়েরে ফোয়াছারে দুধ হাবায়, বড় গরি হন সুবহানাল্লাহ। হদ্দে ওয়া তাড়াতাড়ি হবর দঅ না। যেত্তে হবর দিয়ে, সাইয়েদনা মুসা আলাইহিস সালামর আম্মাজান যেত্তে আইয়েরে দুধর বাড়িল্লা যেত্তে মুখখান লাগাই দিয়ে, এই সমর মাঝে মুসা আলাইহিস সালাম নিজর মাত্তুন ফেট ভরি দুধ হাইয়েরে আল্লাহর শুকরিয়া আদায় গরি, বড় গরি হন সুবহানাল্লাহ। হার দুধ হাইয়্যে দিয়া, মারে হইয়্যে দে আগদি, তুঁই অধৈর্য ন অইয়্যো। তুঁই চিন্তা ন গরিয়ো, তোঁয়ার ফোয়া কিছুদিন ফর আবার তোঁয়ার হাঁছে আইবো। তুঁই ন ডরাইয়ো। এহন মা দিয়ে হইতে তো মারি ফেলাইবো। ইবা তো বনি ইসরাইলর মাইয়াফোয়া। ইবা যেত্তে দুধ হাবাইয়েরে রাজপ্রাসাদত রাখিবাল্লা বুলি বিবি আসিয়া বউত চেষ্টা গরের। হদ্দে ওয়া, আঁরা গরিব মানুষ, আঁরা হঅর ফরিষ্কার নাই। আঁরারে দেইলে অনরাত্তুন হারাফ লাগিবো, শক লাগিবো। আঁরারে কিছু টিঁয়া ফইসা জিনিসপত্র যদি দিলে, এই ফোয়াউয়া ফালি তুলি বড় গরি, অনর ফোয়াউয়া অনরে আঁই আবার দি যাইয়ুম, বড় গরি হন সুবহানাল্লাহ। রাজপ্রাসাদত ন থাকত দেখিলে, আতিক্কে যদি এই জালিম ফেরাউনে যদি হবর ফেলে, মত্তর কি গরি লইবো? কি গরি ফেলাইবো? মারি ফেলাইবো। ইতাল্লা বুলিয়েরে, এডে বুতর ন রাখের, আজকে হবর ফে বুলি। ওই বইনর দে, মায়ে সুন্দর গরি, বিবি আসিয়া কিছু টিঁয়া ফইসা জিনিসপত্র দিয়ে গিন দিয়েরে সুন্দর গরি মুসা আলাইহিস সালামরে লালন ফালন গরে তহন নিজর মায়ে, বড় গরি হন সুবহানাল্লাহ। এত্তুন আজানর ফলে। আচ্ছা, যাক। আঁরার আসলে সময়, এশারর নামাজর সময়, আঁরার বক্ত লাগি গই, আঁরার বিশেষ বক্তা আইস্যে দে আঁই দেক্কি, ইয়ে মনে অয় কিছুক্ষণ আরাম গরের। আঁরার প্যান্ডেলর মাঝে আসলে আইয়ের এশারর নামাজর ফরদি ও তকরির পেশ গরিবো। আঁরা অনরা প্রত্যেকে এশারর নামাজর ফরদি হযরতুল আল্লামা জনাব মাওলানা এনামুল হক আল কাদেরী সাহেবের ওয়াজ শুরু অইবো। অনরা যারা দূর দূরান্ত থেকে আইস্যন, অনরা এশারর নামাজর ফরদি বইবেন। আর যারা ওরসন মেজি মা বইন আইস্যন, এরা যারা উনতে লাইগ্যন, আসলে ওয়াজ হুনি নিলে অইবো, কিছুক্ষণ আমল গরা ফরিবো। হুজুর অলে কি হঅর, এগিন এক্কানা খিয়াল গরিবেন। আঁই উগ্গো কোরআনে করিমের আয়াত তেলাওয়াত গরি দি, وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ পাক সুবহানাহু ওয়া তাআলা মানুষ এবং জিন জাতিরে সৃষ্টি গইজ্জে দে একমাত্র কি গরিবাল্লাই? আল্লাহর এবাদত গরিবাল্লাই। আল্লাহর এবাদত যুদি ন গইল্লে, হালিয়া কবরত যাইয়েরে কি জোয়াব দিয়ুম? হাশরর মাঝে কি জোয়াব দিয়ুম? এই আল্লাহর পয়গম্বর অলর, আঁই অনরার সামনে গুনাগাররে দুই চাইর লফজে হতাবার্তা হইলাম। ইতারা অনেক পরীক্ষার মাধ্যমে আল্লাহর পয়গম্বর, ইতা আল্লাহ ইন পরীক্ষা নিরীক্ষা গরি আল্লাহর পয়গম্বর বানাই দে। ইতারা হনোদিন এক ওয়াক্ত নামাজ কি গইজ্জে না? আঁরা নামাজ নাই, দোয়া নাই, দিন নাই, ধর্ম নাই, আল্লাহর রসুলর হনো কিছু আঁরার ভিতর নাই। আল্লাহর অলি অল শাহ সুফি মকবুল ফকির শাহ রহমতুল্লাহ আলাই হদুগ্গুন মজবুত বলি আঁরা কিছু আগেদি হইলাম। হদুগ্গুনে মানুষরে প্রকাশ অই যাগই মানুষর হাছে, ইবা অলি দে ইয়ান। আর হদুগ্গুন ইয়ান ধরা ন দে। বুঝিত ফারিবেন, এইল্লা বউত অলি, আল্লাহর অলি লড় লড় ঘুরেদ্দে। আঁরার দেশর মাঝে পুলিশর পোশাক ফইল্লে আঁরা ঠার ফাই দিম পুলিশ। সাধারণ পোশাক ফরি আঁড়লে ডিবি অলা, আঁরা পুলিশ দে হইত ফারি ন বা। হ্যাঁ? উন ডিবি। এগুনে হনে কেন গরের, হন্দি চুরি গরের, ডাহাতি গরের, হনে হারা মানুষ মারের, উন ফলর বেশ লইয়েরে কি গরের? বিচরণ গরের। আল্লাহর অলি অল কিয়াই প্রকাশ অই গিয়ে গই, আর কিয়াই ফাগলর সুরত ধরিয়েরে, গাট্টি মাথাত লই, ফিডিত লইয়েরে আঁড়ের, লড়ে লড়ে। এরকম মজবুত অলি আঁরাত্তুন বউত এড়ে ঘুরের, আঁরা হইন্নির আল্লাহর অলি দিবে। আল্লাহ আঁরা প্রত্যেকরে আল্লাহর আশেক অলি বনিবাল্লাই, অলি অলর মহব্বত গরিবাল্লাই আল্লাহ আঁরা প্রত্যেকরে তৌফিক দান বড় গরি হন, আমিন। আর যারা এই মাহফিলর মধ্যে টিঁয়া ফইসা দি সাহায্য গইজ্জন এবং আর যারা দিবেন, চাইলে মাহফিলত আইয়েরে দিত ফারিবেন। আল্লাহর অলির মাহফিলর মধ্যে দিলে অনরারে আল্লাহ আরো বেশি বেশি গরি আল্লাহ কি গরিবো, দান গরিবো, বড় গরি হন, আমিন। আঁরার এই উত্তরপাড়ার, এনে নাম অইলদে জমির বোবা, আল্লাহর অলির দরবারর মধ্যে 50 টিঁয়া লইয়েরে, হত বড় আশা লইয়েরে, আল্লাহ শাহ সুফি মকবুল ফকির শাহ রহমতুল্লাহ আলাইহির দরবারর মাঝে 50 টিঁয়া দিয়ে, বড় গরি হন আমিন। আল্লাহ ওর দানরে কবুল গরক, বড় গরি হন আমিন। আরোগ্য মানুষে কিছু টিঁয়া দিয়ে, আল্লাহ ইবার দানরে কবুল গরক, বড় গরি হন আমিন। আল্লাহ ওর দান সোনার মদিনায় আঁর রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মাঝে পৌঁছে দেউক, বড় গরি হন আমিন। আল্লাহ আঁরার প্রত্যেকরে এই মাহফিলর প্রতি বছরর নান এই বছর আঁরার হাছে, প্রত্যেকর হাছে এই বার্ষিক মাহফিল অর, অনরা প্রত্যেকে আঁরার প্রধান বক্তা এবং বিশেষ বক্তা আঁরার আগেই গই, অনরা এদিক সেদিক ঘুরে ফিরে ন গরিয়েরে, অনরা প্রত্যেকে মাহফিলত আইয়েরে উপস্থিত হন। আল্লাহ আঁরা প্রত্যেকের মঙ্গল কামনা, বড় গরি হন আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।